โลกบังธรรม โลกธรรมนั่นแหละ บังความจริง ความจำก็เลยบังความจริง คำว่าโลกบังธรรมก็คือ คำว่าธรรมนี่แปลว่าความจริงของทุกสรรพสิ่งที่เกิดขึ้นแล้วดับไปทั้งเบิดนั่นแหละ คือความจริงของทุกอย่างเลยที่เฮาเห็น ได้ยิน ได้ฟัง ได้สัมผัส กระทบ และความรู้สึกได้ แต่ว่าความจำนั่นมันมาบัง บังความจริงโดยที่ว่าสัตว์โลกย่อมเป็นไปตามกรรมอันหนึ่ง บังความจริงที่ว่า อัตตาหิ อัตตโน นาโถ คือตนแลก็ต้องเป็นที่พึ่งของตน แต่ว่าความกลัว ความหวาดระแวงต่างๆ เฮ็ดให้คนมองบ่เห็นความจริง ก็เลยไปเอาสิ่งอื่นนอกจากตัวเอง นะ ฟังดีว่านอกจากตัวเองนี่ มาเป็นที่พึ่ง หลายคนมีพระประจำวันเกิด แต่ว่ามีแล้วก็บ่เห็นว่าสิพ้นทุกข์พ้นความกังวลไปได้ หลายคนมีเครื่องของต่างๆ ที่ว่าเป็นของหนุนบารมี เป็นของคู่บ้านคู่เมือง หรือว่าเป็นของประจำกาย เป็นอิหยังก็แล้วแต่เถอะ ที่เข้าใจว่าสิ่งเหล่านั้นสิมาปกปักปัดป้องสิ่งที่เป็นอันตราย หรือเสกสรรดลบันดาลให้มีเงินมีทอง มีความรวย มียศถาบรรดาศักดิ์ มีอำนาจอิหยังต่างๆ อันนั้นแหละ จั่งว่าหลายๆ อย่างที่มันถูกปิดบังไว้ ให้เฮาไปอาศัยสิ่งอื่นนอกจากสติของเจ้าของเอง นั่นแหละ จั่งว่าแต่ละคนเฮาบ่ได้เข้าถึงคำสอนของพระพุทธเจ้า ก็เลยพากันหลงใหลไปกับหาสิ่งอื่นๆ เอามาเป็นเครื่องป้องกันตัวเอง พระเครื่องกระตุ๊ดของขลัง ลูกแก้ว เหล็กไหล อันนั้นอันนี้ก็ว่าไป จักมันอิหยังแน่หลายโพด แต่ว่าสังเกตเบิ่งบ่ เฮามีสิ่งเหล่านั้นได้แล้ว เฮาคือยังทุกข์อยู่ เฮาคือยังมีความกังวลและเร่าร้อน เฮายังมีความอยากให้เป็นแบบนั้น ให้เป็นแบบนี้ ให้ผู้นั้นเป็นจั่งซั้น ให้ผู้นี้เป็นจั่งซี้อยู่ อยากให้ทรัพย์สมบัตินั่นจีรังยั่งยืนและมีมากมายพอกพูนยิ่งกว่าผู้อื่นอีก อยากได้อำนาจ อยากได้ยศถาบรรดาศักดิ์ คือยังมีแนวนี้อยู่เนาะ แต่ว่ามีพระประจำวันเกิดแล้วจั่งซี้ ก็ว่าอันนี้ก็หลงใหลไปอันหนึ่ง เกิดวันใดมันก็ตายคือเก่าหั่นแหละ เนาะ บัดนี้มีพระธาตุว่า พวกพระธาตุ พระธาตุอันนั้น พระธาตุองค์นั้น พระธาตุองค์นี้ ก็ยังทุกข์อยู่เด้เนาะ พระธาตุพระสีวลียังสิเฮ็ดให้รวยว่าซั่น คือยังไปรับจ้างอยู่ว่ะ แม่นบ่ล่ะ พระสีวลี เพิ่นคือบ่เฮ็ดให้รวย มันบ่ได้เกี่ยวกัน เรื่องของพระสีวลีเป็นเรื่องของการให้ทาน เพิ่นทานมา เพิ่นเลยมีทรัพย์สมบัติมากแบบนั้นแบบนี้ก็ว่าไป เป็นคติตัวอย่าง ควรเอาแบบอย่างบุคคลเช่นนั้น บ่แม่นว่าเอาพระธาตุเพิ่นมาแล้วสิ เพิ่นเป่าให้เสกให้เจ้าของรวย หลายๆ อย่าง ถ้าเฮาบ่เข้าถึงธรรม เฮาสิบ่อาจสามารถสินำตนพ้นออกจากวัฏฏะสงสารอันนี้เลย วัฏฏะแปลว่าวน สงสารคือความเกิดของสรรพสัตว์ทั้งหลายนั่นแหละ สังสารวัฏอันนี้หาหม่องสุดบ่ได้ดอก ถ้าเฮาบ่หันเข้ามาพึ่งตัวเอง ก็เลยว่าถ้าพึ่งตนแล้วก็ต้องพึ่งธรรม คือคำสอนพุทธเจ้า บ่มีผู้ใดบอกสอนแนวนี้เด้ มีแต่ผู้สอนให้ไปเอาอัน นอแรดเด้อ ป้องกันนั่นนี่ หงอนนาคเด้อ ป้องกันอันนั้น แข้วหมูตันเด้อ จั่งซี้ เนาะ แข้วเสือไฟจั่งซี้ เบิ่งดู ไปหาอาศัยฮอดสัตว์เดรัจฉาน ถ้ามันบ่ตายสิได้มันบ่ แข้วหมูตันก็ดี แข้วเสือไฟมัน ถ้ามันบ่ตายสิได้มัน มันก็พาแข้วมันแล่นหนีตั๊ว เดี๋ยวไปยิงมันตายแล้วยังเอามาว่ามันสิมาป้องกันเจ้าของได้อยู่ แม่นบ่ล่ะ ก็พาแข้วมันหนีเบิดตั๊ว แนวมันนั่น ผีบ้า นั่นแหละ มันบ่ฮู้จักพึ่งตัวเอง บ่ฮู้จักเข้ามาฟังธรรม แล้วก็ไปแสวงหาความอันนั้นอันนี้ว่า มันสิมาพึ่งพระปกป้องเจ้าของได้ว่าซั่น อิหยังสิสู้สติของเจ้าของปกป้องเจ้าของได้ จั่งว่าแต่ละคนแต่ละคนมองออกนอกโต บาดนี้แม้กระทั่งความสงบโดยสมาธิ คำว่าสมาธิแปลว่าจิตตั้งมั่นในความสงบเด้ อันเป็นอารมณ์อุเบกขานั่นเอง ความสงบมันมีอยู่แล้วในตัวทุกๆ คน มันมีอยู่ในกายอยู่ในใจของเฮานี่แล้ว แต่ว่าเฮาไปหาพึ่งผู้อื่น บารมีผู้นั้น บารมีผู้นี้ ผู้นั้นเพิ่นมากด้วยบุญญาบารมีว่าซั่น เจ้าของก็เฮ็ดเอาเองได้เด้หั่นนี่ เนาะ คือความสงบนั่นแหละ แล่นไปหาจากผู้อื่นเด้ ว่าเพิ่นสิเอาให้ได้ซะได้บุ แท้ที่จริงแล้วก็คือว่า เห็นสิ่งใดแล้ว เฮาบ่จำเป็นต้องมาคิดให้มันได้ดังใจ ให้มันเป็นไปแบบนั้น ให้เป็นแบบนี้ ได้ยินเรื่องราวใดๆ ก็ซ่าง บ่ บ่จำเป็นต้องปรุงแต่งไป มันเป็นไปได้ดังใจแบบนั้นแบบนี้ ได้ยิน ได้ฟัง ได้ฮู้ ได้เห็น สัมผัส รู้สึกอิหยังต่างๆ ที่มันบ่สงบอะ เพราะว่าเฮาอยากให้มันเป็นไปดังที่เจ้าของยึดมั่นถือมั่นเอาไว้ สิเคยได้ยินได้ฟังมา ความสงบเป็นจั่งซั้น เป็นแบบนั้น เป็นแบบนั้น เข้าฌาน หนึ่ง สอง สาม สี่ เป็นแบบนั้น นี่ มีตั้งแต่เอาสิ่งเหล่านั้นที่เคยได้ยินได้ฟังมาปิดบังความจริงของเจ้าของ ซึ่งมีความสงบอยู่ในตัวเองอยู่แล้ว ที่มันบ่สงบเพราะว่ามันหันไปเบิ่งผู้อื่น มันหันไปอยากได้สิ่งอื่นๆ ต่างหากล่ะ ความอยาก อยากให้มันเป็นนั่นแหละ ตัวนี้แหละ ที่ทุกคนบ่เข้าใจว่าที่ความสงบมันมีในตัวอยู่แล้ว บ่จำเป็นต้องไปหาจากหม่องอื่นดอก เพียงแต่เฮาย้อนหันเข้ามาเบิ่งความคิดเจ้าของเอง สิ่งใดที่คิดออกไป สิ่งนั้นบ่สงบแล้ว สิ่งใดที่บ่คิดนี่เข้ามา เพิ่นก็เลยมีให้ฐาน มีฐานให้จับ คือลมหายใจนั่นเอง นั่นแหละ ฐานใหญ่ เป็นฐานที่ตั้งของจิตเจตนาทั้งหลายนะ ตัวนี้ให้มาตั้งจิต ให้มาตั้งเจตนา อยู่ในลมหายใจให้มันได้ ถ้าได้แล้วก็สิรู้เองนั่นแหละว่าความสงบนั่นมันอยู่ในเฮาเอง มันบ่ได้อยู่ในหม่องอื่น เอาไปเอามา บัดนี้แม้กระทั่งว่าอานาปานสติ เลยกลายเป็นหลักการที่เป็นตายาก อานาปานสติ 16 ว่าซั่น มันมี 16 ดอก มีอันเดียวเท่านั้นแหละ เอาอันเดียว อานาปานสติ 16 ขั้น ผู้ใดไปหาบัญญัติอิหยังขึ้นมามากมายก่ายกองขนาดนั้น แค่รู้ลมเข้าลมออก บ่ได้คิดในสิ่งที่เข้ามากระทบทางร่างกาย ว่าโยกว่าสั่น ว่าหวั่นไหวแนวนั้นแนวนี้ แค่บ่คิดไปอยู่แต่นำลมอย่างเดียว แม้นว่าการเห็นนั่นเห็นนี่ ได้ยินได้ฟัง ได้ดมกลิ่นนั่นนี่ บ่คิดออกไป มันก็อยู่ในฮูดังคือเก่า บ่มี 16 ฮูดังดอก แล้วมันพากันหลงใหลอย่างอานาปานสติ 16 เห็นบ่ ยาก เดี๋ยวไปเรียนรู้เอาตัวนั้นมาเว้าได้บาดนี้ เว้าหยัง เว้าเสงกัน เว้าอยากเอาชนะกัน ว่าผู้ใดมีความรู้หลายว่าซั่น พวกความรู้หลายแล้วมันตายไปเกิดใหม่น่ะ พวกบ่รู้เลยนั่นแหละจั่งดี เข้าใจว่าใช่ไหมอาจารย์ พวกความรู้หลายมันตายไปเกิดใหม่เด้ มันตายนำความรู้ รู้หลายโพด มันต้องเบิดรู้ มันต้องถิ่มเบิดทุกอย่างเลย นิพพานง่ายกว่าหมู่ นิพพานเฮ็ดง่ายที่สุด แค่บ่ต้องไปคิดอิหยังดะ จบละ ดับแล้ว ดับความคิดนั่นเอง นิพพานก็ดี มันเป็นชื่อของการดับความคิด มันเป็นชื่อของการดับความอยาก มันเป็นชื่อของมันซื่อๆ เด้ ความรู้สึกแท้จริงของเฮาเองนี่สิบ่มีอิหยังเลยนั่นแหละ นั่นแหละ ดับแล้ว สิว่าสัญญาเวทยิตนิโรธจั่งซี้ ก็เข้าใจว่ามันเป็นของสูง มันเป็นของที่เอื้อมบ่ถึง มันเป็นของต้องไปแสวงหา มันบ่ได้ไปแสวงหาออกนอกโตเด้ มันอยู่ในเฮานี่ สัญญาเวทยิต ถ้าผู้ใดบ่คิดในสิ่งที่ตาเห็นเนี่ย ก็ตาเห็นก็สัญญาตั๋ว เห็นว่าผู้นั้นผู้ชายผู้หญิงแบบนั้นแบบนี้ หูได้ยินเสียงนั้นเสียงนี้ เสียงงัวเสียงควาย เสียงหมูหมากาไก่ เสียงคนเสียงเพลง นั่น ตา หู จมูก ลิ้น ได้รับรสอาหารนั่นนี่ก็แล้วแต่ กินนั่นกินนี่ แต่เฮาบ่คิดออกไป มันก็ดับสัญญาละตั๋ว เวทนาก็บ่เกิดขึ้น เวทนาคือความรู้สึก รู้สึกพอใจและบ่พอใจแหม ถ้าเหม็นก็ว่าบ่พอใจ ถ้าหอมก็ว่าพอใจ ถ้าบ่มีความพอใจ คือรู้ซื่อๆ นี่แหม รู้ว่านั่นกลิ่น รู้ว่านั่นเสียง รู้ว่านั่นคน เห็นนั่นเห็นนี่ ก็แค่นั้น รู้อยู่ซื่อๆ มันก็ดับแล้ว ก็เลยเอิ้นว่าสัญญาเวทยิตนิโรธ นิโรธมันแปลว่าดับ ดับอยู่แล้ว ดับความคิด อย่าไปมีอิหยังอีกดอก พากันเป็นบ้าอิหยังกับแนวจั่งซั้น อิหยังวิปัสสนาญาณ 16 แม่งบาดนี้ อานาปานสติ 16 เอาใส่เข้าไปหลายคักปานนั้น เอาสูพากันไปเกิดอยู่นำหม่องสูว่า 16 อยู่ 7 18 นั่นแหละเนาะ ง่ายๆ แค่รู้ลมหายใจเข้าออกซื่อๆ ถ้ามีเวลานั่งยืนนอน ถ้าย่างไปได้เฮ็ดจั่งใดบัดนี้ ถ้าย่างไปเฮ็ดจั่งใด ถ้าจับคำบริกรรมไว้ เพื่อบ่ให้มันคิดออกไป ในตา ในหู ในจมูก ในลิ้น ในกาย ที่ไปเห็นรูป ยินเสียง ดมกลิ่น รสชาติ สัมผัสทางกาย บ่คิดออกไปมันก็จบแล้วแหม นั่นเอิ้นว่าดับสัญญา ก็เลยให้ยึดไว้ ป้องกันความคิด บังคับความคิดเอาไว้ บ่ให้มันคิดออกไป ในตา หู จมูก ลิ้น กาย ที่ไปสัมผัส บ่แม่นของสูง บ่แม่นของแตะบ่ถึง มันเป็นของกลางๆ ทำความเห็นให้ตรงเถอะนา คำว่าสงบนี่ แต่ของมันสงบอยู่แล้ว แต่ว่าเฮาไปหาจากหม่องอื่น ตะกี้แล่นหาพระอรหันต์อยู่พุ้น พระอรหันต์อยู่ จักเพิ่นเป็นผู้จั่งใดพระอรหันต์ จักรูปร่างหน้าตาเป็นแบบใดเนาะ แต่ว่าบุญบารมี ผู้นั้นมีบุญหลายบารมีสูงว่าซั่น จักเป็นจั่งใด มันบ่สูงเท่าภูเขาเอเวอเรสต์ดอกนา เนาะ ยิ่งเพิ่นถิ่มความอยากได้หลายเท่าใดเนี่ย อันนั้นแหละ เพิ่นบ่มีความอยากเลย บ่มีความเป็นอัตตาตัวตนเลย นี่แหละ จั่งว่าหลายๆ ศัพท์ วิมุตติมาจากไสซั่น วิมุตติเนาะ วิแปลว่ารู้ความจริงที่มันเกิดจากใจเฮาแล้ว ว่า โอ้ ทุกสิ่งทุกอย่างรวมให้ใจแล้ว นั่นเลยวิมุตติ มุตโตไทย เนี่ย ทางที่สิบรรลุได้คือเข้ามาเบิ่งใจเจ้าของเอง แล้วเอิ้นว่ามุตโตไทย เอาวิมาใส่แล้วมันก็สิ้นนั่นตัว แต่มันรู้ล่ะ รู้แล้วบ่คิดปรุงแต่งออก นั่นแหละวิมุตติก็ดี อนุปาทาปรินิพพาน แม่นหยัง อนุ อนุน้อย ภายหลังตาม โอ้ แปลไปหลายโพด ดับอุปาทานทั้งเบิด ที่ตา หู จมูก ลิ้น กายเข้าไปเห็น รู้ ได้ยิน ดมกลิ่น แค่นั้นเอง เลยเอิ้นว่าอนุปาทาปรินิพพาน โดยความจริงแล้วมันเป็นชื่อมัน คนผู้นั้นบ่มีความรู้สึกนึกคิดแล้ว จบแล้ว เท่านี้หนึ่ง บ่แม่นของสิไปแสวงหาบักยาก นี่แหละ ให้ทุกคนเข้าใจโลด ฆราวาสทำการทำงานอยู่ อันนั้นอันนี้อยู่ ถ้ามีเวลาก็น้อมเข้ามา น้อมเข้ามาเพื่อสิให้มันดับความคิดนั่นแหละ เฮ็ดดูเข้าดูเข้า มันก็สืบต่อเนื่องไปเรื่อยๆ มันก็ค่อยต่อไปต่อไป มื้อนี้ได้วินาทีหนึ่ง มื้ออื่นได้ 2 มื้อฮือได้ 3 วิ เนี่ย มันก็ค่อยไหลไปเรื่อย มันก็ค่อยเชื่อมต่อกันเองดอก แต่ว่านี่มันบ่ยอมดับเลยติ เพราะมันไปหาแต่หม่องอื่น มันบ่ยอมดับ ดับสัญญานั่นแหละ มันเลยบ่เวทยิตานิโรธ ดับสัญญาซื่อๆ อย่าปรุงแต่งในสิ่งที่รู้ที่เห็น ที่รู้ที่เห็นนั่นก็ มันก็เป็นล้วนแล้วจะเกิดขึ้นจากความจำเฮาเบิดนั่นแหละ บ่ซั่นสิฮู้ว่าผู้ชายนั่นผู้หญิงบ่ อันนั้นต้นไม้ต้นภูเขาบ่ นั่นแหละจั่งว่าตากระทบบ่ต้องคิดได้บ่ หูได้ยินบ่ต้องคิดได้บ่ ครูแอนเข้าใจบ่ ครูแอนน่ะ นั่นแหละ เฮาดับดูเข้าดูเข้า มันก็ต่อเนื่องกันเองเนาะ จากมื้อนี้ได้ชั่วโมงหนึ่ง 2 ชั่วโมง 3 ชั่วโมง ไหลเรื่อย เอาไปมามันก็เต็ม 24 ชั่วโมงเองตั๊ว มันเลยกลายเป็นรู้โดยอัตโนมัติ รู้แบบบ่ต้องคิด คือบ่คิดมันไปเลย นั่นแหละ อรหัตแปลว่าจั่งใด อะ แปลว่าไม่เนาะ ระหะ คือไม่หาอีกแล้ว เข้าใจบ่ ระหะนี่ แปลว่าผู้ละแล้ว แปลว่าผู้ไม่หาอีกแล้ว เลยเอิ้นอรหัต หรือสิแปลอีกแบบหนึ่ง ผู้วางมือจากบาป เท่านั้น ผู้ไม่มีความกังวลแล้ว ผู้ไม่ดึงความกังวลเข้ามาแล้วก็ได้ ได้ทั้งเบิดนั่นแหละ ง่ายๆ แค่เห็นก็แค่นั้นแหละนะ บัดนี้แนว ถ้ามันหยุดยั้งบ่ได้ก็ เพิ่นก็เลยว่าสติสำคัญที่สุด สมมุติว่าสิ่งใดสิ่งหนึ่งที่มันเกินที่เฮาสิเอื้อมถึง เกินที่เฮาสิควบคุมหรือบังคับได้ เอาความตายมาเทียบติ เพื่อเป็นเครื่องอยู่ให้มันวางลงได้เนาะ ผู้ใดก็เกิดมาตายเบิดนั่นแหละ ความตายบ่ต่างจากไข่เฮาถือในมือดอก ยังไปหลุดมือแตกเปาะตายซ้ำเนาะ เฮาก็คือกัน เซาหายใจตายซ้ำหนึ่งเด้ เนี่ย ง่ายๆ เลย บ่ได้ไกลเด้เนาะ แม่นบ่ล่ะ หรือหายใจตายมันมีอยู่บ่ ก็จั่งซั้นตั๊ว คือกันล่ะกับพวกเจ้าแสวงหาอิหยังนอกจากตน ว่ามันสิปกป้องคุ้มครองบ่ให้ตายได้ พระประจำวันเกิดเนาะ ข้อยคือหาแต่พระประจำวันตายแท้ จั่งใดแหมมึงสิตายจักเทื่อ เห็นบ่ล่ะ ก็บ่หาเด้พระประจำวันเกิด มันยาก ยากได้เฮ็ดนำแหม วันนี้สวดเท่านั้นจบวะ สวด 17 จบ สวด 6 จบ สวด 8 จบ เขาว่าเด้ ได้เฮ็ดนำเนาะ อุ้ย ยากปานเฮ็ดนำแหมเด้ หาแต่พระประจำวันตายโลด จั่งสำบายดีวะ จั่งซั้นล่ะ แข้วหมูตันจั่งซี้ ไปหามาว่ามันสิมาป้องกันเจ้าของได้ บ่ให้ตายเด้นั่น ความหมายของเขานั่นเนาะ บ่ให้ยิงเขาวะ แข้วหมูตัน แต่ว่ายิงมันตายมันสิได้แข้วมันบ่ มันก็พาแข้วมันแล่นหนีตั๊ว โอ้ย คนมันไร้สาระอีหลีเด้ ไปแสวงหาอิหยังแข้วหมูตัน แข้วเสือไฟ ป้องกันนั่นป้องกันนี่ว่าซั่น มันตายเด้นั่นจั่งได้ของมัน และไร้สาระ หลายๆ อย่างที่ว่านำเข้ามาเป็นเครื่องประดับประดา ว่าเป็นเครื่องหนุนบุญบารมีอิหยังบุ บุญก็แปลว่ามันถืกในไปหยังเนาะ บุญแปลว่าดับ แปลว่าเย็นนะ ถ้าบ่มีความคิดอยากได้นั่นอยากได้นี่ มันก็บุญแล้วตั๊ว บารมีก็แปลว่าจั่งใดอีก กำลังใจ กำลังใจในการสิตัดถิ่ม มีจิตใจเข้มแข็งเด็ดเดี่ยว บ่มีความปรารถนาอิหยังอีกแล้ว นั่นล่ะกำลังใจ บารมี บ่แม่นว่าสิไปหาเอาอันอิหยังล่ะ พวกจักร พวกกริช ของลูกแก้วพญานาคว่าซั่น เขาหล่ออยู่ประเทศจีน เขาเฮ็ดใส่ขนมขายเต็มอากๆ อยู่ โอ้ย มันสิบ่บารมีแม่งหยังประสาจั่งซั้นเนาะ บัดนี้ก็หาพากันแต่งกระทงกระเทงหยังใส่ หยิบขันหมากบงหมากเบง เพ่นปั้นเป็นรูปพญานาคบาบูซ่าเด้ บัดนี้ยากเนาะ แต่ถิ่มสร้างสรรค์มีหยังเด้ นั่นแหละ คนมันแสวงหาอิหยังออกนอกตัวเองเด้ มันบ่หันเข้ามาเบิ่งเจ้าของเองเด้ แค่บ่คิดมันก็บ่มีความทุกข์ความกังวลแล้ว บาปแปลว่าหยังอีก บาปแปลว่ากังวล แปลว่าเร่าร้อน แปลว่าอยากได้ แปลว่าหนหวย รู้จักบ่บาปนั่นน่ะ แปลว่าหนหวย สูนผู้นั้นซังผู้นี้ แล้วมันหนหวย บาปนั่นน่ะ บุญแปลว่าดับ แปลว่าเย็น สงบ ก็เท่านี้หนึ่ง มันพากันแปลอิหยัง แปลก็แปลเจ้าของคิดเอาเองแหละว่า คือว่านั่นแหละ พระธาตุจังซี่ จะเอามาหยัง เจ้าของก็เต็มหัวอยู่พระธาตุก็เลยเนาะ เอามาหนุนบารมีแหละ เขาย่องเอาเงินเด้อ พวกอันลักษณะว่าให้บูชาพระธาตุ ท่านมีบุญบารมีมากแบบนั้นแบบนี้ว่าเด้ มีพระธาตุนี่เนี่ย อิหยังอันสมเด็จท่านประทานให้วะ โอ้ย บ่ต้องเอามาให้ดอก เฮ็ดเอาเองก็ได้ ภาษาจั่งซั้น มันอยู่นำเฮานี่แหมเนาะ แม่นบ่ ครูแอน อย่าเอามา พระธาตุเฮ็ดเอาเองก็ได้ ก้อนขี้หินก็ธาตุคือกัน ขี้ดินนะ หังธาตุเก่าคักเนาะ จักอายุเท่าใดแล้วพวกขี้ดินนี่แหม จั่งซั้นล่ะ นั่นแหละพระธาตุ แล้วก็มันพากันติดอิหยังกับสมมุติเหล่านั้นเหล่านั้น เสียเงินเสียทองโดยใช่เหตุเด้ แทนที่สิเอาไปซ่อยเหลือคนทุกข์คนยากเนาะ ผู้นี้บ่มีอยู่บ่มีกิน บ่มีเฮือนอยู่ บ่มีการศึกษา เอาไปสนับสนุนส่งเสริมการทำมาหากิน สร้างบ้านสร้างเรือนให้เขาได้มีหลักมีแหล่งตั๊ว อิหยังสิสำคัญไปในชีวิตของเฮา อาหารที่หนึ่งของโลก เอาลองเบิ่งทนารวยปานใดก็ซ่าง มันบ่กินข้าวบ่เนาะ มันบ่ได้กัดก้อนเงินกินเด้ล่ะ บ่เห็นว่าอีใดออกใดมันสิไปกัดก้อนเงินกินดอกเนาะ มีแต่ปวกนั่นล่ะกิน อันนั้นของแท้ อันนั้นกินเงิน ลองเบิ่งแมวไว้ดินแม่ ปวกหากินเบิดนั่นแหละ บ่มีผู้ใดไปกัดทองคำกินดอกเนาะ นั่นแหละ แต่ว่าถ้าเฮามีมากจั่งซั้นแล้ว แบ่งปันออกไปในทางที่ถูกต้อง เพื่อความสงบเย็นของโลกโดยส่วนรวมบัด ผู้นี้ คนเฮาบ่ได้อยากเป็นโจรดอก บ่อยากไปปล้นจี้ชิงวิ่งราวกับไผดอก เพราะเขาบ่มี เขาก็เลยต้องเฮ็ด เลี้ยงชีพของเขาก็มี ว่าเขาเลวก็บ่แม่นดอก ถ้าคนทั้งโลก คนรวยๆ ที่มันมีมาก่อน มาคิดแบบนี้เนาะ แล้วก็แบ่งปันกระจาย กระจายว่าผู้นี้บ่มีอาชีพ ผู้นี้บ่มีการงาน ผู้นี้บ่มีที่อยู่อาศัย ซื้อขี้ดินขี้ดอนให้เขา หาพืชพันธุ์ธัญญาหาร หาสัตว์เลี้ยงมาให้เขา อันนี้เจ้ามักอาชีพเกษตรนี่เฮ็ดไป แหม คนเฮามันอยู่แค่การกินหนึ่งดอก สิไปใฝ่ฝันเห่อเหิมอิหยังกับภาษาจั่งซั้น เสื้อผ้ามีใส่พออุ่นได้ก็เอาละ ว่าหั้นตั้งแต่ไปประดับประดา หาบักตุ้มหูมาใส่หนักๆ เท่านั้นกะรัด เท่านี้กะรัดดอก แม่นบ่ล่ะ จั่งซั้นล่ะ ยามตายไปมันกะรัดได๋ มีแต่กะโหลงตัวยามตายแหม บ่มีผู้ใดใหญ่เท่าโหลงเด้เนาะ กะโหลงเด้ของแท้ มันเป็นจั่งซั้นเด้ บางคน โอ้ย มันคิดอิหยังออกไป อำนาจอิหยังสิไปยิ่งใหญ่เท่ากับอำนาจแห่งความตายนะ ก็ไปนึกถึงหม่องนี้มันเลยก็ ถ้ามีมากก็แบ่งปันผู้อื่นแหน่ ผู้เขาบ่มี ลักษณะนั้นคือเฮาเห็นนั่นแหละ อดอยากเยอะแยะมากมายเลย เป็นจั่งซั้นล่ะ เฮาเลยบ่มี เพราะเฮามีแต่ให้เบิดแล้ว มันเลยบ่มีเนาะ ผู้เขามีเขาบ่ให้ มันเลยมีทับหัวเขาอยู่หั่นแหละ เลยยาก ยากนำสิ่งที่มีเด้ แม่นบ่ล่ะ ยาก ไปหาซื้ออำนาจวะ มีไปหั่นแหละ ขวนขวายไปซื้อแนวสิ่งที่ผิดมา ซื้อยศถาบรรดาศักดิ์ ซื้อบริวาร เอามาไว้แต่ข่มเหงคน เงินมันหลายๆ ก็ไปหาซื้อเหล็กไหล คือว่าเด้ บาดนี้เนาะ เท่านั้นล้าน เท่านี้ล้าน อุ้ย ซอยคนทุกข์คนยากได้เท่าใด ครอบครัวได้ล้านนั่นเนาะ บ่แม่นธรรมดาเด้ ของมันจำเป็นสำคัญกับสำหรับชีวิตหนึ่งชีวิตหนึ่ง ดีบ่ดีบ่แม่นของมากเด้ หรือว่าคือมดแดงนั่นแหละ แต่บ่เกิดน้ำท่วมมา แม้แต่อันเกิบฟองน้ำอันเดียว มันก็ยังเกาะเอาชีวิตมันรอดได้ สำหรับคนรวยที่มีเงินอยู่แล้ว คือบ่หาช่วยคนจนที่เขา อย่าไปว่า อย่าไปรังเกียจรังแกเขาเด้ เขาบ่มีบ่ ซื้อดินให้มันน่ะ จัก 5 ไร่ 6 ไร่ เฮ็ดเฮือนให้พร้อม หาเครื่องมือทำการเกษตร เพราะเขาได้อยู่ เขาก็บ่ไปปล้นไปจี้ไปลัก ไปเกะกะละลาน บ่ได้ว่า เขาบ่ได้เป็นภาระสังคมดอก สังคมต่างหากที่ไปว่าเขาเป็นภาระ ว่าเขาเป็นอันนั้น ว่าเขาเป็นอันนี้นะ แต่เขาไปปล้นฆ่าเจ้าของ เขาว่าเขาเป็นคนเลว ก็แบ่งปันเขาแหน่ติเนาะ จั่งซั้นเด้อ บัดเอาหาเงินไปซื้อพระธาตุมาน่ะนะ อันเอามาหยังยังทุกข์อยู่แหม เบิดเท่าใดล้านพระธาตุ คือบ่คิดเข้ามาตามความเป็นจริง พระธาตุนั่นน่ะ ได้มาแล้วกูคือทุกข์อยู่นอนี่ คือบ่คิดแน่นอ หลายๆ คนที่เอามาอ้างกัน อันนี้พระธาตุพระพุทธเจ้าพุ้น พุทธเจ้าองค์นั้นองค์นี้ องค์ปฐมพุ้นเด้ มันจั่งเด่นกว่าหมู่ สุดยอด เป็นพระพุทธเจ้าองค์ต้น บารมีสูงกว่าหมู่อีกพุ้น พากันหลงใหลหยังไปพุ้น มีมาแล้วก็คือทุกข์อยู่ซั่น นั่นแหละ เปิดเผยให้ได้ยินได้ฟังโลด พระพุทธเจ้าองค์นั้นบารมีสูง บารมีพระพุทธเจ้าองค์นี้เป็นศรัทธาธิกะ อันนี้เป็นวิริยะธิกะ อันนี้เป็นปัญญาธิกะ ผู้นั้นอายุยืนกว่าเนาะ พุทธเจ้าศรีอริยะเมตไตร 80,000 ปี เพิ่นเป็นวิริยะธิกะเด้ บำเพ็ญมา 16 เพิ่นทุกข์มา 16 หลังหั้นนา บำเพ็ญมาก็เลยทุกข์กว่าหมู่หลัง จักบ่ล่ะ อายุยืนปานนั้นกูบ่เอาแม่มึงเด้อ ตั้งแต่ซุส่ำนี้มันก็พอแฮงแล้ว หากิน เนาะ ยายนวลจันทร์ ยืนปานนั้นเจ้าก็สิมาหางอมเงาะงอมเงาะอยู่นี่บ่เนาะ ยามใดมันสิตายถิ่มจักเทื่อ ยากนำผ้าห่มผ้าเสื่อ ยากนำหนาว ยากนำฮ้อน ยากนำกินข้าววะ อายุยืนปานนั้น เอาอยู่บ่ ตาคุณเอาอยู่บ่ 80,000 ปี ป๊าดโธ่ นานตายปานกูบ่เอาแม่มึงดอกยังวะ เฮ้ย หลายๆ คน 95 ปีแล้วเขามา โอ้ย อาจารย์ นั่นผู้ข้าอายุยืนเด้อ ว่าซั่น โอ้ย มันพอตายแล้ว บ่เมื่อยกินข้าวบ่วะ บ่ล่ะ จักสิเอายืนไปส่ำใดอีกแม่เนาะ ตายเดี๋ยวนี้มันดีเด้ นั่งว่า นั่นแหละ จะพากันหลงใหลอิหยังไร้สาระ คนทั้งหลาย นี่ หันเข้ามา เรื่องความสงบ ความสงบมันมีในเฮาอยู่แล้ว แต่ว่าเฮาไปหาผู้อื่น ไปพึ่งพาที่สิ่งอื่น ที่หันเข้ามาเบิ่งความคิดของเจ้าของ ถ้าบ่จักหม่องยึดหม่องจับ จับลมหายใจเวลานั่ง นั่งท่าใดก็ได้ บ่ต้องไปว่านี่ต้องนั่งสมาธิ ต้องทับขวาทับซ้าย บ่แม่น ท่าใดก็ได้ นั่งเหยียดซอยก็ได้ นั่งเก้าอี้ นั่งโต๊ะ นั่งขาขึ้นห้างก็ได้ นอนก็ได้ นอนขึ้นห้างก็ได้ ได้ทั้งเบิดนั่นแหละ ยังว่ายืนเดินนั่งนอนน่ะ สมาธิโดยความหมาย บทสรุปของคำว่าสมาธิ จิตตั้งมั่นในอารมณ์อันเป็นอุเบกขา เลยเอิ้นว่าความว่าง ความสงบ มันมีในตัวเฮาอยู่แล้ว แต่ว่าเฮาไปหาผู้อื่น อันนี้สิ่งที่พึ่งพาก็คือตนแลเป็นที่พึ่งของตน ให้พึ่งเจ้าของเอง บ่แม่นไปพึ่งเหล็กไหล บ่แม่นไปพึ่งพระธาตุ บ่แม่นไปพึ่งกฤษฎาปาฏิหาริย์ พญานงพญานาคอิหยัง แต่ว่ามันพึ่งบ่ได้หรอก อันแนวนั้นน่ะ นี่คือเฮา ความจำทั้งหลายที่ได้ยินได้ฟังมาตามที่เขาเล่าลือมา มาเอามาบังความจริง ความจริงเฮาต้องพึ่งตัวเอง ความจริงเฮาต้องตายอยู่แล้วแหม แข้วหมูตันจังซี้ ถ้ามันบ่ตายมันสิได้มันบ่ มันพาแข้วมันแล่นหนีคือว่าหั่นแหล้วเนาะ โอ้ย จริงหรือบ่จริงแล้วพวกเจ้าว่า ตายได้จั่งได้มัน แม่นบ่ บ่ต้องก็พาแข้วแล่นหนีแล้ว พากันล่าเอามาหยัง แม่นบ่ ไอ้เหี้ยอันนี้ก็เลย มีอยู่บ่แข้วหมูตันเจ้า จั่งซั่นแหละ หันเข้ามาเบิ่งเจ้าของดี ทุกสิ่งทุกอย่างเจ้าของเป็นผู้พึ่งเจ้าของเอง บ่มีสิ่งใดป้องกันโตเฮาได้เท่ากับสติของเฮาเองดอก การปฏิบัติของเฮาเองนี่ดา ลักษณะนั้น เจ็บไข้ได้ป่วยก็อย่าไปหากินเหล้าเมายาดี แน่ หากินอาหารธรรมดา ทำดีๆ ปกตินี่แหละ จั่งสิบ่ป่วย สิไปบอก โอ้ย บุญรักษา เทวดาคุ้มครองเด้อ บ่เฮ็ดจักเทื่อ มันสิไปอิหยังเนาะ บ่ฮู้จักฮอดบุญเด้ นี่แหมบุญแหม แปลว่าความสงบเย็นแหม บ่หาตั้งแต่เทวดามาคุ้มครองดอก บ่ต้องมาดอก มันยากเนาะ บ่ต้องมาหาคุ้มครองกูดอก กูคุ้มครองกูเองได้ เนี่ย เป็นหยังคือบ่เอาสติหันเข้ามาหาเจ้าของเอง ตนแลเป็นที่พึ่งของตน คำสอนพุทธเจ้าก็มาแนวนี้อยู่แล้ว คือเฮาเฮ็ดเฮาสร้างมานี่แหละ บ่เห็นเทวดาผู้ใดแบกเสาซอยเลื่อยไม้ซอยเด้ มีแต่พญานายนั่นแหละ พวกหมู่นี่แหละเนี่ย แบกเสากันเฮ่ๆ อยู่ พวกบวงสรวงก่อนว่าซั่น บวงหาแม่งบ่ทันตัว คนอยู่นี่มีพร้อมแล้วบ่ เสาเฮามีแล้วบ่ ไม้เฮามีแล้วบ่ สังกะสีเฮามีแล้วบ่ นำขึ้นไปโลดตัวเนาะ สิไปบอกเจ้าที่ไผ ก็กูนี่เป็นเจ้าที่ แต่กูบ่สั่งสิเฮ็ดได้บ่ ก็ไปจั่งซั่นตัว ผู้สิให้เฮาไปบวงสรวงเจ้าที่ตั้งนั่นนี่ แม่มึงอยู่ไสแล้วเดี๋ยวเจ้าที่น่ะ แม่นบ่ พญาทิตย์ เขาบ่สั่งมันสิเฮ็ดได้บ่เนาะ พวกเขาอยู่ไสซั่น พวกเจ้าว่า ฮอดบ่เห็น เบิ่งดูน่ะ เลื่อนลอย เลอะเทอะ แม่นบ่ล่ะ แต่ว่านั่นนี่เขาว่า ถ้าไม่เชื่ออย่าลบหลู่ เขาว่าเด้ กูบ่ได้ลบหลู่ เด้ถิ่มเบิดแล้ว บ่ได้ลบหลู่เลย บ่ลบ จักว่าเผาถิ่มก็มี เตะถิ่มก็มี แล้วแต่ เฮ็ดตามคำสอนพุทธเจ้า เราสิรู้หน้า อิหยังก็ตาม นั่นแหละ เอา พอ สาธุ